స్ట్రాంగ్ ఉందా అన్నీ చెప్తారనమాట. అన్నీ దానికి ఉన్న ఫుల్ బయోడేటా వచ్చేస్తుంది. సో ఇదే ఆటోమేటెడ్ అనమాట. ఇట్లా లైన్లో అన్నీ వచ్చి నిల్చుంటాయి. అక్కడ ఫుడ్ కాంప్లిమెంటరీ ఇస్తారనమాట. అయితే దాంట్లో నుంచి ఆ గేట్ ఓపెన్ చేసి వెళ్తే అక్కడ నిల్చుంటాయి. నిల్చోగానే అక్కడ నుంచి వ్యాక్యూమ్ లాగా పాలన్నీ వెళ్ళి ఒక బాటిల్లో పడిపోతాయి. ఎన్ని పాలు ఇచ్చింది, ఎంతసేపు ఉండింది, హౌ ఇస్ ఇట్స్ హెల్త్ అన్నీ స్కాన్ చేసుకొని మళ్ళీ ఫార్వర్డ్ వెళ్ళిపోతాయి. అట్లా అన్ని లైన్లో నిల్చేది అలా అలా వెళ్ళిపోతూ ఉంటాయి. అవన్నీ మనకు వస్తాయి, మళ్ళీ మనమే తాగుతాం అవన్నీ. Cleaning the nipples. How did it stand that way? Oh my goddess, you are machine made. What are you doing? అది క్లీన్ చేస్తుందా ఇప్పుడు? ఇప్పుడు మిల్క్ పిండుతుంది. లేదు, ఇంకా క్లీన్ చేస్తూనే ఉంది. ఫస్ట్ క్లీనింగ్ బయట వచ్చేసాక